안녕하세요. 충남 공주에서 그림 그린 여자 김영주입니다. 오늘은 2020년 11월 30일 월요일 아침입니다. 제가 그룹전이 있어서 아침에 그림을 반입하러 다녀와야 되고요. 그 전에 어제에 이어서 어, 달마의 눈꺼풀 하재일님의 시집 읽겠습니다. 신의 사자들. 이건 어제 읽었고요. 사랑의 가면. 이제 동굴을 벗어던지고 나오세요. 1000개쯤 되어 보이는 당신의 비밀을 더 이상 가두지 말고 시원하게 폭포수 높이 방울방울 던져 버리세요. 알 수 없는 꽃송이가 찾아와 거울에 닿자 분화구가 요동칩니다. 진주 목걸이가 시야를 가리고 밤마다 급는 쇠 올빼미가 다가와 속삭이죠. 당신이 판 우물에 등불이 켜집니다. 귀가 중력의 1000배를 견디듯 비늘 달린 물고기가 떠가고 잠시 비구름이 이동을 멈춥니다. 당신의 앳된 얼굴은 악마의 편집일 뿐 눈물을 흘릴 이유가 하나도 없습니다. 늪 속의 파충류 마냥 진흙을 뱉어내며 태양을 사이에 두고 맹수와 겨룰 뿐이죠. 시간이 벗어놓은 사냥꾼의 모자에 사랑에 관한 헛된 말들이 넘쳐 흐르겠죠. 비단을 두른 무당벌레가 춤을 춥니다. 이제 거죽을 벗어던지고 나오세요. 안구건조에 걸린 봄날이 계속되었다. 상여집 근처 사는 노루귀가 눈을 떴다. 아귀. 사람 중에 음식에 입술을 대기만 하면 즉시 불로 변하는 형벌을 받는 일이 있었다. 경에 말하기를 사람보다 더한 아귀는 없다니까. 형상만 보고 버려졌던 그 옛날 아귀가 요즘엔 비대한 머리통을 토막내어 미식가 울리는 환상의 찜이 되는 것을. 그래서 너도 나도 부동산 명당을 찾아 전속력으로 아귀를 쫓아 집과 땅까지 탐하는 법. 아귀는 줄인 배들을 채워줬으니 공덕으로 다음 생엔 몸매 좋은 다랑어나 대방어가 되어 환생할 수 있을 것이나 아귀가 몸을 숨겨 꼬리조차 볼 수 없는 포구에서 콩나물만 가득 쌓여 억센 가시가 컥컥거릴 때 나는 헤매듯 젓가락이 부러지는 식사를 마쳤다. 잘하면 나도 귀신의 가죽을 뒤집어 쓸 수 있겠어. 세상 생각 없이 가담했던 해산물 주안상에 아귀떼가 달려드는 게 두렵고 무서워. 나는 천길 물속에 몸을 던지고 싶다. 그냥 떠나면 악취가 진동할 것이다. 사람보다 더한 아기는 세상에 없다니까. 박대의 표정. 찾아온 손님을 함부로 홀대하지 마세요. 귀한 분이 오셨는데 맹물 한 잔으로 예를 다하면 쓰겠어요. 주인이 종을 부리듯 사람을 천대하지도 마세요. 마음에 안 든다고 사람을 차갑게 냉대하지도 말고요. 애정이 식어서 이제 당신을 냉랭하게 대할 순 있겠지만 사랑이 식었거나 애초부터 당신에 대한 관심이 없어서 차갑게 대한다면 더는 숨길 수 없는 얼굴이 나오니까요. 살면서 인정머리 없이 상대를 모질게 대하지도 마세요. 밥을 얻으러 갔는데 뺨 맞고 돌아오는 법은 없어야죠. 인간을 환대하는 따뜻한 마음을 평생 버리지 마세요. 심심한데 얼굴 표정으로 간단히 비교해 볼까요? 홀대할 때의 표정은 무표정입니다. 관심 없으니까요. 천대할 때는 위아래로 훑어보면서 우습다는 듯이 째려봅니다. 우리 동네 사채업자 양아치 표정으로 말입니다. 상대방을 냉대할 때 표정은 미인이 삐졌을 때와 비슷합니다. 표정이 차갑게 굳어 있으나 무슨 이유로 화가 났는지는 본인이 말을 하지 않기에 일의 기미를 알 수 없습니다. 상대를 박대할 때의 표정은 얼굴이 홍옥처럼 붉어집니다. 그리고 벼락같이 화를 냅니다. 용암이 가득 차서 터질 듯이.
그런데 바닷가에 가서 박대를 먹어본 사람 중엔 한 명도 싫다고 말하는 사람이 왜 나타나지 않았을까요? 지난날 밥상머리에서 생선구이가 이렇게 무던한 평가를 받아본 적이 있기나 한가요? 어떤 생선은 비린내가 진동해서 처음부터 거부당하고, 어떤 생선은 식감 때문에 사람들한테 천대받기 일쑤였죠. 박대야, 너는 볕에 말려야 속을 알 수 있는 물건이다. 너는 바다가 숨기고 있던 수많은 음절의 혓바닥이었지. 말은 모조리 증발하고 문자만 남아서 마을을 이루었다. 또각또각 네 살붙이가 잘도 일으켜 세워지는 것은 바람과 햇볕이 스며들어 비늘을 모조리 태웠기 때문이다. 바닷가에서 한 세상 꾸들꾸들 몸을 말리고 있는 청빈한 가랑잎들. 수상한 계절. 들쥐를 잡자고 외치면서 멀리 달아나던 어릴 적 시골 악동들 왕국에서 무가 순간 부러져 나뒹굴 때가 있다. 계절이 지나 물이 얼음으로 변하면서 늘어나는 부피가 거의 30%. 보이지 않는 네 기분의 팽창을 알 것이다. 난 아름답고 통통한 물을 사다가 날씨 탓에 실수로 얼려버렸다. 다시 녹이니 뿌리까지 물에 잠긴다. 일단 얼음의 부피를 신중하게 줄여보자. 당신에게서 내 마음을 팽팽하게 좀 더 고래심줄로 유지하고 싶다면 어떻게든지 불을 숭상해야 하니까. 무는 과연 살속까지 얼음을 녹여 내 말일까? 네 주름과 내 주름까지 펼칠 수 있을까? 갑자기 웅성웅성 북극의 눈보라가 쳐들어온다. 이 겨울 동안 맥없이 늘어난 설경을 나보고 대체 어디로 치우라는 말인가? 내 몸의 담장을 허물고 마당을 건너가자. 마른 아궁이에 솔가지 쟁여 불을 지피자. 노각의 꿈. 한철 지나 늙고 늙어 잔털 빠진 나를 외나무 다리 위에서 만날 수 있었다. 누가 더 반가웠을까? 서로가 몰라봤다. 신명나던 젊은 날들로 돌이킬 수 있을까? 나는 뙤약볕에 뒹굴며 볕지처럼 늙어갔다. 폭풍우를 견디며 풀숲에 숨어있던 날들. 씨앗 몇 알 검은 눈썹 밑에 남겨두었다. 너는 단단한 석고상이 될래? 때 맞춰 우는 구름 속 천둥이 될래? 조붓한 외씨의 꿈을 이을 것인가? 끝이 아닌 새 기술로 농사를 지을 것인가? 우럭젓국. 도라지를 찹쌀고추장에 찍어 몇 잔 사발을 들이키니 도라지 냄새가 간밤을 지나 새벽까지 왔다. 닭 울음소리에 놀라 자리에서 눈을 떠보니 어느새 나는 산속에 외따로 떨어져 피어있는 한 송이 도라지꽃. 이럴 때면 을에 바닷가 고향 마을에서 먹던 간간한 우럭젓국이 생각났다. 우선 곱게 소금을 친 후 한 사나흘 동안 꾸들꾸들 그늘에 말린 우럭포에 뽀얀 쌀뜨물을 붓고 두부와 청양고추 다진 마늘을 넣고 푹 끓기만 하면 이때 새우젓으로 간을 맞춰서 맑은 탕으로 솜씨를 부리지 않아도 우럭 안에 숨은 마른 햇볕을 잘 견디기만 하면 그만인데. 깊은 바닷속 그 맛의 진국이 펼쳐진 검은 늪에 노랑불이 저어새처럼 빠질 수밖에 없었던 것을. 시원하면서도 뒤끝이 개운한 맛인 억센 우럭뼈가 내뱉은 해탈의 맛이 새벽 꽃밭에서 서늘하게 나를 불러세웠다. 비리지 않은 목소리로 허공에 담백하게 외칠까? 진미 났다.
연기. 죽을 때까지 바닥으로 기려고 하지 마. 온몸을 해체해서 곧장 구름에 올라타. 끝없이 계단을 밟다 숨을 헐떡거려도 사방팔방으로 나풀나풀 먼지를 옮겨 종이를 챙겨서 데려가려 하지 마. 가랑잎 한 장 그리고 싶지 않아. 들판에 머리 숙이지 말고 몸을 맡겨. 눈물만 왈칵 쏟는 결말은 없어. 검은 흙으로 돌아가려고 하지 마. 한 건의 건물도 남길 필요가 없어. 평소 덮다가 버린 서책 몇 권, 아궁이에 획 던지고 가버리면 돼. 죽을 때 위로 가라앉으려고 하지 마. 너는 다시는 별에게 돌아갈 수 없어. 나무 상자. 후미진 장터 한쪽에 나무로 집을 짓고 나무 속에 새처럼 깃들어 사는 사내가 있다. 그의 이름은 허공에 새긴 나무장사. 그의 집은 나무와 나무가 서로 끌어안아 울타리를 만든 하늘이 대문인 향기로운 방. 사시사철 나무를 파는 게 아니라 한철 장사. 한겨울엔 해를 따라 먼 남쪽으로 갔다가 해가 길어지는 봄이 되면 태양을 끌고 와 변두리 장터에서 볼 수 있는 나무 장사. 한 해도 거르지 않고 장터를 찾아오는 건 나무를 너무나 좋아하기 때문인지 나무를 심는 사람들을 좋아하기 때문인지 아무도 그 속을 알 수 없고 힘들게 종일 나무를 팔며 그는 자주 웃는데 웃는 이유를 해나 알지 우리는 몰라. 저문 날 땅거미를 끌고 가는 걸음걸이는 구름 위를 밟는 새털의 걸음소리. 잠을 자는 거처가 저잣거리 어디쯤인지 구름을 벗어난 달이나 알지 우리는 몰라. 그는 아내도 없고 자식도 없는 나무장사. 수국이나 연산홍이 아내고 대추나무가 자식이지. 벚나무와 라일락이 한평생 자식일 뿐. 가끔씩 그가 부르는 콧노래가 귀에 쟁쟁해도 겨울을 견디고 붉은 꽃망울이 유두처럼 부풀어야 그를 장거리에서 어렵게 볼 수 있는 법. 장터 빈 공터에서 겨우 달포쯤 머물다 떠나는 흰구름 닮아서 주소가 없는 나무장사. 그는 나무를 베어다 상처 낼 줄 모르고 오직 나무 한 그루 팔기를 좋아하는 사람. 나무를 찾는 따뜻한 사람들을 만나기 위해 한 해도 거르지 않고 묘목을 등짐으로 지고 북쪽 변방을 향해 해를 끌고 걸음을 옮겨 그의 그림자가 한 그루 오래 묵은 나무인데 이름을 알 수 없는 거리의 나무장사. 약혼 한 입 먹고. 약혼 한 입 먹고 이제 끝없이 펼쳐진 대나무 밭을 바라보며 살고 싶다만 냄새나는 벌건 고기 덩어리와 수프, 달달한 사탕수수 같은 식사 집어치우고 깔깔한 대나무 이파리 하나만으로 하루의 허기를 마무리하고 싶다만 미각이 진화하는 길에서 감칠맛 나는 음식을 먹는 일이 까맣게 잊혀진다 해도 친구와 높은 대나무에 위태롭게 매달려 지는 해를 바라보며 수런거리는 대숫바람에 오래오래 둥근 얼굴 씻고 싶다만 때로는 대나무 뿌리를 딛고 일어서서 중심을 흔들어 보면 세상이 어떨까. 엄지를 이용해 대나무를 단박에 꺾어 당피를 만들어 신나게 불고 싶다만 봄비가 발꿈치를 들고 가다 멈춘 자리 고사리처럼 발돋움한 죽순을 기다리며 하루하루 식욕을 달래보고 싶다만 약혼 한 입 먹고 대나무 끝을 바라보며 밤하늘을 무심하게 올려다보고 싶다만 약혼 한 입 먹고 이제 망망대해 대밭을
바닥에 깐 채 별자리로 둥글게 이불을 덮고 몸을 거미줄에 대롱대롱 매달고 싶다만 꽃등을 간지럼치며 서걱대는 대나무밭 이파리를 잔치국수 들이키듯 식사하면서 세상의 흔한 맛 정도는 까맣게 잊은 채 서늘한 대로 그렇게 굶주리며 살고 싶다만 약혼 한 입 먹고 다시 뽕잎 한 입 먹고 사람만 우는 건 아니다. 자유를 만끽할 수 있었던 물결처럼 심해의 귀가 잘린 파도를 지키기 위해서 지나친 웃음과 취기는 이제 필요 없어. 파릇한 퇴초의 음유시인 바다를 내 안에서 마주하기 힘들게 되었지만 작살에 단련되고 그물에 불법 포획된 고통스러운 노래를 응당 부를 수밖에. 나는 창백한 석양을 몹시 두려워해. 항구에 닿을 수 없을 것이란 낙담의 꽃없는 부림과 가시덤불이 찾아왔고 흙탕물에 곤두박질 치던 범람을 연달아 겪어봤어. 오래오래 바다를 누볐던 포유류처럼 신화와 전설에 얽매이지 않고 날개를 갖고 태어난 은폐된 그늘일까? 이것이 항해를 계속해야 할 운명일까? 당신의 점괘는 모호한 언사일 뿐 눈을 뜬 채 광장 한쪽에 마구 버려지는 것. 고개를 들어 좀 더 멀리 기력을 펴지 못하고 지친 몸으로 변방에서 말라가는 반죽덩어리. 눈만 뜬 단풍이란 새떼들 해협으로 가려고 했으나 날지 못하고 여름의 질주와 모함에 걸리고 말았지. 겹겹이 밧줄을 감아 허리와 다리를 묶인 채 성대는 목소리조차 짓눌려 지금 나무는 악기를 제거하고 서 있어. 한낮의 태양과 별들이 가까이 지켜봐도 무일푼 유랑자들 시끄럽게 뭔지 모르겠어. 등정우 절벽 위 산마루에서 육교가 끌고 온 누각을 만났어. 돛담배 한 척 철탑에 묶어놓고 객지로 떠날 차표를 한 장 샀지. 일찍이 구름을 사모하는 장작불처럼 언제나 숨결로 심장에 닿기를 바라며 나는 이방인과 함께 호숫가를 거닐다 돌처럼 단단한 씨앗을 발견했어. 모든 걸 거두었지. 내게 들어와 앓고 있는 무수한 먼지와 새벽에 깨어난 초승달에 높이 닻을 걸고 단풍이란 새떼들 뜨겁게 울 줄이야. 소리에 놀란 회화나무꽃. 매미 소리에 놀라 회화나무꽃이 느닷없이 바닥으로 뛰어내립니다. 거리의 세탁소 마당에 뛰어내립니다. 갈빗집 시멘트 지붕에 매운 연기에 지그재그로 펄펄 뛰어내립니다. 도로변 민들레 위로 뛰어내립니다. 여자의 나비양산에 화려한 옷에 지나가는 유모차에 뛰어내립니다. 비둘기 깃털 위에 유리 수족관에 부동산 입간판에 뛰어내립니다. 지나간 아가씨 얼굴에 립스틱 그린 붉은 입술에 꽃잎은 뛰어내립니다. 공터나무 막대기의 긴 의자에 애인을 기다리는 빛나는 어깨에 회화나무꽃은 뛰어내립니다. 노을에 비해 텅 빈 손수레에 회화나무 높은 정신을 뒤로 한 채 촉촉한 사바세계에 뛰어내립니다. 술주정뱅이, 건달, 양아치, 사채업자, 미인클럽, 섹시, 푸른 머리카락에도 꽃잎은 소리 없이 뛰어내립니다. 노랗게 웃으며 뛰어내립니다. 무성한 여름을 온몸으로 끌어안고 밤이나 낮이나 뛰어내립니다. 정신은 피는 대로 즉각 사라집니다.
봄의 그림자만 왔다. 이상한 봄의 덫에 갇혀 며칠째 비구름을 접하니 몸에서는 꽃이 피고 입안 깊숙이에서도 까나리 액젓 같은 발효된 연기가 피어오른다. 애초에 노란 수선 하나 홍매의 눈길을 빼앗기지 말았어야 했는데 처음부터 가까이 한 것이 드디어 말썽이다. 멀리 이국으로 유랑을 떠난 친구에게선 소식이 없다. 가끔 수상한 그림자란 이름으로 메일이 도착했건만 내가 보낸 답장만큼은 아직 수신 확인이 되지 않는다. 그림자란 처음부터 없었다고 나는 추정했다. 태양이 거대한 흙먼지에 가려있는 한 덮개가 쓰여진 우물 안쪽에서 들리는 것은 내가 어제 뱉은 목소리. 시간이 지나서 울림으로 되돌아올 뿐이다. 오늘도 위장약을 사러 동네 어귀 약국을 기웃거리다 젊은 약사와 눈이 마주쳤다. 왠지 모를 수치심에 내 얼굴이 영산홍 한 송이로 변해 꽃이 화들짝 피어난다. 저 여자는 간밤에 내 행적을 필시 알고 있을 터이다. 아담한 몸무게에 수국을 몹시 좋아할 것 같은 여인. 언젠가 웃으면서 라일락을 좋아한다고 말했지만 그 일은 너무나 개인적인 취향이니 내가 관여할 바 아니다. 요즘은 사람도 꽃도 해산물도 먼 이방에서 배 타고 비행기 타고 건너온다. 꿈틀거리는 주꾸미도 새우도 꽃게도 페류도 먼 나라로부터 고향을 떠나온다. 그야말로 너도 나도 유목의 신세로 세상을 누비는 실향민이다. 우리는 모두 항구로 가는 작은 간이역에서 서성거리며 잎사귀를 내다가 연두색 바람 앞에 죽을 것이다. 새들은 가지마다 일렬로 또는 산발적으로 날아다니며 나무를 장식한다. 무엇이 문제인가? 아무도 귀담아 듣지 않는 소리는 허공에서 맴도는데 꽃은 따로 지고 잎이 다음 생을 항상 준비한다. 물음에 응답하지 않고 모두 제 갈 길을 각자 간다. 어디로 무턱대고 흘러가는지 봄은 해묵은 폐가의 냄새가 난다. 이곳엔 원래 사람이 살지 않았고 태양의 그림자만 살고 있었다. 태양이 밟고 간 자리엔 꽃이 폭발한 화염이 아직 남아있다. 불길한 씨앗이 항상 감추어져 있다. 마당의 수북한 잡초들이 언제나 날 괴롭힌다. 벽에 걸린 농기구들은 이미 벌겋게 녹슬어 있다. 이 집의 주인은 덩치 큰 왕거미인데 왕거미는 이쪽 저쪽 옮겨다니며 꽃들을 보살핀다. 꽃과 꽃 사이에는 아름다운 다리가 놓여 있고 밤마다 물줄기가 하늘로 치솟는다. 문득 꽃밭에서 점점 두꺼워져가는 흰 구름의 살집을 매만지며 나는 옷을 껴입었다. 새까만 먹장구름이 몰려와 우물에 가득 이불을 덮는다. 오늘 오전은 여기까지 읽겠습니다. 좋은 하루 되세요.